ติโยมตังหลาย ตุ๊ลุงก็พักเบรก พักเบรกก็หมายความว่าเข้าจากกรมประชาสัมพันธ์ ฟังข่าวก๋านต่างๆ เนาะ ข่าวจากราชก๋าน จากกรมประชาสัมพันธ์ไป แล้วก็ตังวัดห้วยตองสักก็เปิดนะ เจ้าหน้าตี้ก้า น้องเจเจเปิ้นก็เปิดธรรมจักรกัปปวัตตนสูตรนี่ สูตรธรรม ธรรมจักรนี่เป๋นธรรมกั๋นแหล่ของพระพุทธเจ้า ตี้เปิ้นได้แสดงหื้อปัญจวัคคีย์ตังห้า เตสน์ธรรมกั๋นแหล่นี่มีคนฟังห้าคนนะ ป้อหลวง ฟังแล้วก็จบแล้วก็ฮู้ไว้คนเดียว ได้ดวงต๋าหันธรรมเนาะ ฉะนั้นหลังจากตี้ได้พักเบรก ตุ๊ลุงก็เตียวไปเตียวมา ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย นั่งมึนเนาะ แล้วก็ไปทำธุระส่วนตั๋ว จบข่าวแล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สอง 30 นาทีสุดท้าย ก็มานั่งอู้กั๋นต่อเนาะ นั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา บางต้านบางคนนั้นก็กิ๋นข้าวน้ำข้าวแลงกั๋นเป๋นตี้เรียบร้อยนะ กิ๋นข้าวแลงอิ่มหนำสำราญกั๋นเนาะ บางก็อุ้มเหม่ง เอ๊ะ ดูดบุหรี่ อุ้มเหม่งแป๊ดเนี่ยนะ มาดูดบุหรี่ เอ้า สมัยคือฮอสมัยเมื่อก่อนนะ ดูดบุหรี่อุ้มเหม่งนะ ก็กิ๋นข้าวแล้วนะ บ่าเดี่ยวนี้บ่ใค่มีใผใค่ดูดบุหรี่เฮ้ยนะ สมัยแต่ก่อนนี่นักอะ คนเฒ่าก็ดูดนะ ปอตุ๊ลุงนี่ดูดก๊อกหมู่ยานะ อย่างป๊อปอายนะ เอาอย่างนั้นน่ะ คิวแก๊กแล้วเนาะ ยาเป๋นยาขื่นนะ อุ้มเหม่งเฮ้ยก็ แต่บางคนก็ยังบ่ได้กิ๋นข้าวเต๊อะ พ่องก็ไปเยียะก๋านทำงานกั๋นมาอยู่ ก็ต๋ามวิถีจีวิตเฮาเนาะ มาค่ำพ่อง มาแลงพ่อง มาเจ๊าพ่องก็แล้วแต่ ว่าบกดินสินโต ทำเต๊อะก็ป้อเล้งเปิ้นเล้งเอ๊ะกะ จะใดก็ต๋ามก็ขอปิ๊กมาหอมาเฮินเนาะ เดินตางมาหอมาเฮินอย่างมีความสุขนะ บ่ได้เจ็บได้ป่วยได้ไหม้สังอ่ะ คือหมายความว่ามีความสุขมาหาครอบครัวลูกเมย์ ตี้เปิ้นคอยถ่าอยู่ตังบ้านตังจองเนาะ ถ่ากิ๋นข้าวแลงตวยอี้นะ โอ้ มันมีความสุขโด้ ปิ๊กมาบ้านมาจอง กิ๋นข้าวน้ำพร้อมหน้าพร้อมต๋ากั๋น กิ๋นข้าวน้ำข้าวแลงกั๋น อาบน้ำอาบหนองเอ๊ะ เอี้ย ศรัทธาเนาะ วิถีจีวิตนะ บ้านนอกบ้านนาเฮา เอา ปัญจกะคือหมวดห้า อันนี้เป๋นนวโกวาทเน่อ เป๋นหลักธรรมนะ นะ ปัญจกะ ปัญจะนี่แปลว่าห้า ปัญจกะคือหมวดห้า ประโยชน์เกิดแต่ก๋านถือ ก๋านถือบริโภคทรัพย์นะ ถือโภคทรัพย์นะ มีห้าอย่าง ศรัทธาญาติโยมตังหลาย นึ่ง เลี้ยงตั๋วเก่าเฮาพ่อง เลี้ยงบิดามารดา เลี้ยงบุตรภริยาบ่าวไพร่หื้อเป๋นสุขเน่อ นี่ ก่อนอื่นเฮาก็เลี้ยงตั๋วเก่าเฮาตวย เลี้ยงป้อเลี้ยงแม่ตวย จะไปละทิ้งคนเฒ่า เปิ้นอยู่บ้านอยู่จอง เฮาก็อยู่เฮือนเก่ามาแล้วนะ มาลุงตั้งได้ลูกตกเม ก็จะไปลืมเปิ้นนะ กิ๋นของกิ๋นดีลำๆ ก็เอาไปหื้อเปิ้นพ่องนะ เปิ้นหมั่นไปยื้อไปใจ๊ หมั่นไปยื้อไปใจ๊ เอาข้าวน้ำกำกิ๋นไปพ่องเอี้ยนะ ศรัทธา แล้วก็อันนี้เป๋นข้อตี้นึ่งนะ เลี้ยงดูบิดามารดาภรรยาบ่าวไพร่ให้เป๋นสุข สอง เลี้ยงเปิ้นฝูงหื้อเป๋นสุขเหมือนกั๋น เปิ้นฝูงนี่ก็คือมิตรแก้วสหายคำเฮาเนี่ยเน่อ ศรัทธาญาติโยมตังหลายนะ มิตรนะมีหลายอย่าง มิตรแต๊ มิตรเทียม มิตรปอกลอก มิตรแนะนำดีเนี่ย มันมีหลายมิตร ธรรมะมิตรดีเนี่ยเปิ้นเรียกว่ากัลยาณมิตร คือมิตรตี้ดีนะ หื้อเป๋นสุขเน่อ สาม บำบัดอันตราย บำบัดอันตรายตี้เกิดแต่เหตุต่างๆ นี่ สี่ ทำพลีห้าอย่าง คือหยังพ่อง กอไก่ ญาติพลี สงเคราะห์ญาติเนาะ ขอไข่ อติทิพี ก็คือต้อนฮับแขก คอควาย บุพเปตพลี ทำบุญอุทิศหื้อแก่ผู้ต๋าย แล้วก็คอระฆัง ราชพลี คือถวายปิ๋นหลวงนะ ถวายปิ๋นหลวง คือมีเสภาษีอากรเป๋นต้น อันนี้นะ อ้าว ตอบ แล้วก็งองู เทวดาพลี เตวดาพลีนี่ก็ทำบุญอุทิศหื้อแก่เตวดานะ ศรัทธาญาติโยม เอาจะหันว่า เวลาเปิ้นมาตานกั๋วข้าว อันนี้ตานไปหาเตวบุตรเตวดาเนาะ เนี่ย ซ้ำพ่องก็ยังว่าตาน ตานหาเตวดาฮักษาต๋นโต เนี่ย มันมีหมด ศรัทธาญาติโยม คนเฮานี่มันมีเตวดาคุ้มครองเหมือนกั๋นนะ ศรัทธา มีของดีคุ้มครอง เนี่ย อย่างวันละอ่อนน่ะ มันจะเมื่อยจะไข้ โดยหกแล่นตี๋นเตียวไป อันนั้นมันมีเตวดาคุ้มครอง หื้อมันดีมันเมื่อยมันไข้ ละเด็กละอ่อนน่ะ ข้อตี้ห้าสุดท้ายนะ บริจาคตานแก่สมณพราหมณ์ผู้ประพฤติชอบ นี่ อันนี้ก็คือหมายความว่าปัญจกะคือหมวดห้า ประโยชน์เกิดแต่ก๋านถือโภคทรัพย์ห้าอย่าง ดังต่อไปนี้เนาะ ศรัทธา อ้าว จบไป ต๋อนนี้ไป เอานี่มาวางกำ อันนี้มาปัดฝุ่นนะก้าลงเนาะ มันเป๋นอันนี้จ้ะ มันเป๋นนิทานธรรมเหมือนกั๋นนะเนี่ย นะ ต๋ายเพราะปากเนี่ยนะ ต๋ายเพราะปากคือ กัชชปะ กัชชปะชาดก เต่าบินได้ นี่มันเป๋นจาใด ลองฟังผ่อเน่อ ณ เชตวันวิหารเน่อ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อสอนภิกษุ เรื่องก๋านระวังกำอู้กำจ๋า กำอู้กำจ๋านะ โดยยกเอาเรื่องตี้พระโกกาลิกะ พระโกกาลิกะเปิ้นต๋ายเพราะอู้บ่ฮู้กาลเทศะ อู้บ่ฮู้กาลเทศะ ความว่า ในอดีตเน่อ ในอดีตก็มีเต่าตั๋วนึ่ง อู้จ๋าก็บ่ฮู้จักหยุดหย่อน บ่ฮู้จักหยุดจักหย่อนนะ คือมันเรื่องเป๋นอย่างอี้ อันนี้เล่านอกเรื่องหน่อยนะ แต่ในเรื่องนั้นน่ะ มีอยู่หั้นวันนึ่งเน่อ มีป่าไม้ป่านึ่งนี่อุดมสมบูรณ์ไปด้วยพืชพันธุ์ธัญญาหาร ป่าไม้ใหญ่ ป่าไม้หลวง ก็ไม้หลวงกงไม้ใหญ่อยู่ในป่าอุดมสมบูรณ์ ก็แล้วนะ ก๋างป่าตี้หั้นก็ยังมีสระน้ำสระนึ่ง สระน้ำสระหนอง มันมีน้ำหนองคลองบึงอยู่หั้น สระนึ่งเนี่ยนะ โอ้ เป๋นตี้อยู่ เป๋นตี้อาบตี้กิ๋นของสัตว์ป่าหลายชนิด มาคือดื่มมากิ๋นกั๋น มาอาบกั๋นหั้นน่ะเนาะ อุดมสมบูรณ์ เป๋นปูเป๋นป๋าก็มี ในกาละอยู่ต่อมา จะเกิดเพราะเหตุใดบ่ฮู้ สระน้ำหนองน้ำอันอุดมสมบูรณ์นั้นก็แห้งลง แห้งลง จะโดยเหตุก๋ารณ์ว่าฝนบ่ตกโตย เขาไปแต๊ดต้นไม้พ่อง มัน น้ำมันก็เลยแห้ง อันสัตว์ตังหลายนี่ ปากั๋นหนีได้ก็ปากั๋นหนี ตี้ปากั๋นหนีบ่ได้ก็ปากั๋นต๋าย สัตว์ก็หนีออกไปตึงวันตึงวัน ในขณะตี้หนองน้ำแห้งนั้นก็ยังมีเต่าตั๋วนึ่งอะ มาตึงบ่ยอมหนีไปไหน จะรออยู่ฝนตก จะรออยู่หื้อฝนตกน่ะ ดินบ่จะแตกขาบแล้วนี่ เปิ้นหนีกั๋นหมด มันก็บ่หนี จะรออยู่ฝนตกอะนะ เต่าตั๋วนี้มันกึ๊ดใจ๋ว่า มันนี่เป๋นสัตว์ตี้สะเทินน้ำสะเทินบกนะ ครึ่งบกครึ่งน้ำ น้ำมันก็อยู่ได้ บกมันก็อยู่ได้ เต่านี่บ่ต้องกั๋วหมาเน่อ เวลาหมาจะขบมัน มันจะหดโหหดตี๋นนี่ หมาก็เยียะหยังมันบ่ได้ ยิ่งเต่าตั๋วนี้มันได้เฮียนฮู้ว่าโต้ษของมันก่อนน่ะนะ เกยวิ่งเอาชนะกับกระต่ายได้ มันยิ่งภูมิอกภูมิใจ๋ มันตึงบ่ไปไหนอะ แต่อยู่รอฝนตกอะ และมีอยู่หั้นวันนึ่งน่ะ ก็มีหงส์สองตั๋วบินมา บินมาผ่านมาแล้วมาหันใส่เต่าเฝ้าหนองน้ำแห้ง เขาเกิดความสงสารเน่อ หงส์สองตั๋วนั้นก็ปากั๋นบินโสบลงมากะ มาจูเต่าหนีเต๊อะ เต่าเอ๋ย เต่าก็บ่หนี จะรออยู่ฝนตกนะ เอา หงส์ก็บอกว่า เต่าเอ๋ย ฝนบ่าเดี่ยวนะ มันบ่ตกนะ ตึงหื้อตึกอะ มาตึงบ่ตก มาตึงบ่ตก เวลาเจอฝน แดดออก ฟ้าฮ้องนี่ ปุดโต้ ฟ้ายังจะลุจะปัง ตกมาหื้อหน่อยเดียว หนีเต๊อะ หนีเต๊อะนะ นี่นะ เต่าก็บ่หนี เมื่อเต่าบ่หนี มันก็บอกว่า ถ้าว่าจะหนี จะหนีอย่างใด สูเจ้าข้อนี้มีปีกนี่ ข้านี่มีปีกนี่ แล้วจะหนีไปตวยกั๋นได้จาใดนะ โอ้ ข้ามีวิธีกา ไอ้โน่ หงส์สองตั๋วก็มีวิธีอย่างใด ก็คือข้าสองตั๋วนี่นะ ข้าสองตั๋วนี่ก็จะหื้ออัน จะไปกาบเอาไม้มากะ ไม้มาก็จะกาบคนละสองปาง เต่าก็กาบตังก๋างนี่กะ เต่ากาบตังก๋าง แล้วก็จะ เฮาก็จะย้ายตี้ ตี้นี่ไปอยู่ตี้หนองอุดมสมบูรณ์ ตกลงเนาะ เต่าเนาะ เต่าหันว่า เออ อันก็ดีเหมือนกั๋นแหละเนาะ เต่าก็ตกลงจะหนีตวยหงส์สองตั๋วโด หงส์สองตั๋วก็ไปกาบไม้มาตอนนึ่งก็สักศอกป๋ายเนี่ยก้าเนาะ มอกปอฮ้ายปอดีนะ ก็สัญญาว่า เต่า บ่าเดี่ยวนี้ ข้าเขาตังสองเนี่ยจะกาบสองหัวหางนี่นะ ไม้นี่นะ ตอนนี่นะ แล้วก็หื้อเต่ากาบตังก๋างเน่อ เต่ากาบตังก๋างเน่อ แต่ก็ขอหื้อสัญญาเกินนะ ในขณะตี้บินอยู่บนเวหาอากาศ ห้ามเต่าจะไปปากเน่อนะ เขาเลยเขียนติดรถเขาว่า จะไปปาก จะไปปาก เออ หลังจากนั้นก็สองหงส์ก็กาบสองหัวหางไม้ เต่าก็กาบตังก๋าง ปากั๋นบินออกจากหนองน้ำแห้งไปสู่ดินแดนอันอุดมสมบูรณ์กั๋นต่อไป ดู ในเวลานั้นมันแลงแล้วดู มันใก้จะค่ำแล้ว ละเด็กละอ่อนเขาเลี้ยงงัวเลี้ยงควาย อยู่ตุงตี๋นบ้านหั้นเนาะ ตึงละอ่อนแม่ญิง ตึงละอ่อนป้อจายนะ หลิ้นกั๋นอยู่หั้นน่ะ โละโละละละ ก่อนตี้จะเอาควายเข้าแหล่งนะ มีละอ่อนตั๋วนึ่งสัตตาหันใส่ เต่าอันกับหงส์มาดู เอา มาก็กวักกวักจี้จี้ หื้ออันเจ้าหมู่มัน เอา หงส์หามเต่า หงส์หามเต่า เอ๊ะกะ เออ หงส์หามเต่าก็กวักกวักจี้จี้กั๋นเนาะ เต่านั้นมันได้ยินเนี่ย มันเกิดบ่ปอใจ๋ เออ มันก็กึ๊ดในใจ๋ โห ละอ่อนตั๋วนี้อย่างใดนี่ มีต๋าเสียเปล่า แต่หามีแววไม่ นี่ บ่ได้ บ่ได้ หาว่าหงส์หามเต่า ความจริงเต่าหาบหงส์นะ เต่าหาบหงส์นะ ไอ้เนี่ย บ่ได้ จะต้องแถลงข่าวตางอากาศ ไอ้เนาะ บ่ากองว่ามันอ้าปากจะอู้ก็ปวดท้อ ปากก็หลุดออกจาก ปากก็หลุดออกจากอันไม้กะ ไหวหวีไหวเวิ่น โดดโต้ลอยละลิ่วปิวละล่องตกลงมา ก็เลยต๋ายอะ ศรัทธา ต๋ายเพราะปากนะ อ่องเหตุติง โตยเหตุติง ก็เลยต๋ายเพราะปาก นี่ อันเนี้ย เรื่องนี้ก็จบลงไป ศรัทธาญาติโยมตังหลาย ข้อคิดเรื่องนี้เปิ้นก็บอกว่า อู้ดีเป๋นสีแก่ปากเน่อ อู้มากปากก็จะเป๋นสี ถ้าอู้ดีนี่ก็ เปิ้นก็เคารพนบน้อม ชมชอบ อู้ฮู้จักกาละเทศะนะ อู้หื้อเปิ้นฮัก อยากนักจักหวัง ถ้าอู้หื้อเปิ้นจังกำเดียวก็ได้เน่อ พอสมควรเน่อ อ้าว ต่อไป พรานใจบาป ดู กาสาวชาดก นี่แหมเรื่องนึ่งนะ เป๋นนิทานแหมละหลวงเอ้ย ได้ปะกั๋นหลายเสาร์แล้วเนาะ เอาหื้อหน่อย กาสาวชาดก พรานใจบาปนะ พรานนี่ก็คือเป๋นพรานล่าเน่อล่าสังนี่กะ ณ เชตวันวิหารเน่อ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อแก้เหตุตี้พระเตวทัตได้ฮับผ้าชั้นดีจากเจ้าเมือง แต่กลับนำไปทำเป๋นผ้าห่ม เป๋นผ้าห่มจ๋นไร้ราคา ความว่า ในอดีตเน่อ พระตถาคตของเฮาเสวยพระชาติเกิดมาเป๋นพญาจ๊างเนี่ย พระพุทธเจ้าเฮาเนี่ยเกิดมาหมดอะ เป๋นหมดอะ สะ พญาจ๊างไพศาล พญางูกระทิง พญานกแขกเต้านะ พญานกกอแก มีก้านกกอแก พญาลิงนะ เปิ้นมี เปิ้นเป๋นหมดอะนะ เกิดมาทุกภพทุกชาติ ได้เกิดเป๋นพญาราชสีห์หยังกะ อันนี้เกิดมาเป๋นพญาจ๊าง มีบริวาร 80,000 เจิกอะ โด จ๊างนี่เปิ้นว่าเจิกเน่อ โตนี่เปิ้นจะว่าดู ถ้ามาเป๋นกั๋นหลาย เปิ้นว่าช้างโขง มาเป๋นโขงเนี่ย อันนี้ก็จ๊างมันมีโดยก๋านบริวารมี 80,000 เจิกนะ 80,000 โตนั่นน่ะนะ ครั้งนั้นก็มีบุรุษผู้นึ่ง กึ๊ดจะฆ่าจ๊างดู หลอกเอางาไปขายนะ หลอกเอางาไปขาย โดยก๋านห่มผ้าตี้ย้อม ตี้ย้อมบ่ทำอันตรายนะ อ๋อ หมายความว่า โดยก๋านห่มผ้าตี้ย้อมบ่ทำอันตรายนะ หมายความมันแต่งเป๋นอันพราน เป๋นอันพระอีกอะเนาะ แล้วก็จ๊างตั๋วใหญ่ ตั๋วไหนตี้รั้งท้าย มันเอาตั๋วท้าย จ๊างตั๋วไหนตี้รั้งท้ายเนี่ยก็จะฆ่าเอางา นั่นเนี่ย จ๊างฆ่าเอางา เหตุก๋ารณ์เป๋นเช่นนี้นะ ทุกวันจ๋ำนวนจ๊าง จ๋ำนวนของบริวารจ๊างนั้นก็ลดน้อยลง ลดน้อยลง เพราะเปิ้นเอาจ๊าง มันจ๊างเอาอันนี้ มันเลือกเอาจ๊างตี้รั้งท้าย ตั๋วสุดท้าย ฆ่าเอางา บ่ใจ้ว่า นะ พญาจ๊างก็มากึ๊ดว่า เอ๊ะ บริวารเฮายังน้อยไปหา นะ มีไหนให้หมดอีกอะ พญาจ๊างก็จึงกึ๊ดว่า พระตี้ปรากฏตึงวันตึงวันนะ คือพระมันแต่งเป๋นตุ๊เจ้าโลด นายพรานนี่นะ พระตี้ปรากฏอยู่ทุกวันทุกวันคงเป๋นพระป๋อมแน่นอน ป๋อมอย่างใด ก็เตะสังฆทานนี่ สุมาเนี่ย ก่อนลุกขึ้นมาพญาจ๊างเนาะ ก็จึงเดินรั้งท้ายกั๋นเนาะ สูเข้าไปตังหน้าก่อนเน่อ เนี่ย นำไปตังหน้า ข้าจะสอนตวยหลังนะ เนี่ยนะ จะบอกเหตุก๋ารณ์เนาะ ครั้งนั้นฝ่ายอันลงมือนะ คือเปิ้นรั้งท้ายแล้วเนาะ พญาจ๊างรั้งท้ายแล้ว ครั้นอีกฝ่ายลงมือ ก็เอางวงจับนะ จับพระป๋อม ได้แล้วพระป๋อมนะ ศรัทธาตังหลาย อัน คือพระตั๋วนี้มันแต่งเป๋นพระเนาะ เอาผ้าเหลืองมาหุ้ม แล้วก็อัน มันหื้อจ๊างต๋ายใจ๋ว่า นี่เป๋นผู้ใจ๋บุญนี่กะ อันนี้เป๋นพระนี่ ก็อัน ปอดีก็งวงจ๊าง เปิ้นก็จับเอาพระป๋อมนั่นก็ งวง จะฟาดค้ำปื้นหื้อต๋ายโลดนะ แต่หันแก่ผ้าเหลืองแน่ เนี่ย เปิ้นว่า บ่หันแก่ข้าวก็หันแก่เฟิงอะ บ่หันแก่ผ้าเหลืองก็หันแก่ผ้าน้อย จะหื้อน่ะ ลืม เปิ้นว่ามีหั้นกำนะ ปอดีจ๊าง พญาจ๊างนี่จะกำฟาดแล้วนะ กำคอสวัสดแข็งแล้วนะ แต่เปิ้นก็หันแก่ผ้าเหลืองนั่นเนาะนะ อยู่ หันแก่ผ้าเหลืองอยู่ จึงป่อยตั๋ว บ่ทำร้ายแต่อย่างใด ไปไก๋ๆ ไปไก๋ๆ แต่ก็กำชับว่าอย่าได้กลับมาตี้ป่าแห่งนี้อีกเน่อ เนี่ย อย่าได้กลับมาตี้ป่าแห่งนี้อีกเลยนะ มิเช่นนั้นจะทำร้ายจ๋นเถิงแก่จีวิตเน่อ นะ ในกาลต่อมา บุรุษเข็ญใจ๋นั้นก็คือพระเตวทัต ตี้มันป๋อมเป๋นพระนั่นนะ ฆ่าจ๊างเอางาน่ะ เป๋นพระเตวทัตในกาลบัดนี้แหละ ส่วนพญาจ๊างนั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นว่าบ่ควรหลอกลวงผู้อื่นเปื้อประโยชน์ของตนเอง นี่ จบลงไป ศรัทธาญาติโยมตังหลาย ก็เป๋นนิทานธรรมเหมือนกั๋น ศรัทธาญาติโยมตังหลายเนาะ เป๋นนิทานธรรมเหมือนกั๋น มาเดียวกั๋นเน่อ อันนี้ลอ เป๋นจาใด อันนี้เอาอันนี้มาวางกำเนาะ อันนี้ก็คงจะจับอันนี้ เดี๋ยวก่อนเด้อ มันได้เกมไปก่อน เอา ลิงปลอมเป๋นฤๅษี มีสะปะได้ อี่ลิงนี่นะ มันเจ็บห้าดีนะ มันก็มีผญาปัญญาเนี่ย อี่ลิงนี่นะ ตังภาคใต้นี่เปิ้นหัดเอาหื้อมันขึ้น เด็ดมันป้าวลงมาเนี่ยนะ แล้วก็เอามาเล่นละครลิงก็ปั่นรถถีบ แต่ว่าลิงนะ เปิ้นหื้อมันมาหื้อแก้คลายเครียด โดยเปิ้น พระเจ้าเปิ้นแป๋งมาหื้อคลายเครียดเด้อกะ กัปปิชาดก ลิงปลอมเป๋นฤๅษี นี่ ณ เชตวันวิหารแถมแล้ว พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เมื่อปรากฏเถิงภิกษุโกง นี่ ภิกษุขี้โกงผู้นึ่ง จึงได้ยกชาดกนั้นมาเล่าเปื้อแก้เหตุในครั้งนั้น ความว่า ในอดีตกาลแต่ก่อนเนี่ย พระตถาคตของเฮานี่ก็ได้มาเกิดมาเป๋นพราหมณ์เนาะ เป๋นพราหมณ์แห่งเมืองกาสิกราชนะ เมื่อเจริญวัยใหญ่หน้ากล้าบานมาแล้ว ก็มาได้กิ๋นแขกแต่งงานครองเรือน จุนมีลูกอยู่หนึ่งคนเนาะ นะ มีลูกอยู่หนึ่งคน ครั้งนั้นบุตรของเปิ้นนี่นะ โตปอตี้จะฮู้ความ จะฮู้ความแล้วเนาะ ภรรยาก็สิ้นอายุไปแล้วนี่นะ ภรรยาเปิ้นสิ้นอายุ พราหมณ์ก็จึงได้ปาบุตรของตนเนี่ย เข้าไปสู่ป่าหิมพานต์ เปื้อไปบวชเป๋นพระฤๅษี นี่ อยู่มาวันนึ่งฝนก็ตกหนักเนาะ ฝนตกมาปุดโต้วานอน วานอนนี่จึงฉวยโอกาส ฉวยโอกาสเอาเครื่องแต่งกายพระฤๅษีไปหมด มันเอาชุดพระฤๅษีไปหมดนี่ ขโมยไปนี่ แล้วมันก็เข้าไปผิงไฟว่ะ ไปผิงไฟ มานพพราหมณ์ดูบ่ออก มานพพราหมณ์ดูบ่ออกว่าเป๋นวานอน จึงป่อยหื้อวานอนน่ะเข้ามาโดยง่ายนะ ต่อมาเมื่อว่าฤๅษีผู้ตี้เป๋นบิดากลับมาเถิงอาสรมก็ดูออกว่า ฤๅษีตี้ผิงไฟอยู่นั้นเป๋นวานอน เป๋นวานอนปลอมตั๋วมา นี่ จึงเอาตอนฟืนเนี่ยนะ ไปปาใส่เปื้อหื้อไล่นะ เปื้อไล่ออกจากตี้แห่งนั้น วานอนเมื่อหันว่าพระฤๅษีฮู้ตันแล้วในอุบายของตนก็รีบหนี รีบหนีจากตี้แห่งนั้น แล้วก็บ่กลับมาอีกเลยนะ อันนี้บ่ม่วนเท่าใดนะ ในกาลต่อมานี่วานอนนั้นก็คือภิกษุขี้โกงนะ วานอนตั๋วนั้นก็คือภิกษุโกง บุตร คือบุตรของอันพระฤๅษีนั่นก็คือพระราหุลเนาะ แล้วก็ส่วนพระฤๅษีนั่นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ก๋านหลอกลวงผู้อื่นเปื้อประโยชน์ของตนนั้นเป๋นสิ่งตี้บ่ดีแน่นอน จบลงไป ศรัทธาญาติโยมตังหลาย นี่ เอามาเล่าสู่จู้กั๋นฟังเนาะ ในรายก๋านสารธรรมยามค่ำ ซึ่งดำเนินรายก๋านโดยตุ๊ลุงยอง หลายเสาร์อะเนาะ ต๋อนแรกนี่บ่ลำตี้จะได้มาจัดรายก๋านเนาะ ก็เนื่องจากว่าไปจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์นั่นกะเนาะ อย่างแถมตี้นึ่งก็ตี้วัดปากตางเจริญนี่เนาะ บ่ใจ้วัดแหละ สุสานป่าจ๊าเหมือนกั๋น เปิ้นจะเข้ากรรมปู๊น วันตี้ 10 เถิง 12 มกรานะ ก็จะได้ไปจ้วยแถม วันพูกนี่ก็จะได้ไปตี้วัดพรหมมงคลตาล่อ เปิ้นก็จะมีงานสรงน้ำพระธาตุ แล้วก็จะได้ฉลองตราตั้งเจ้าอาวาสนะ จะได้เป๋นพระอธิการอธิวัฒน์ วรญาโณ ตุปีวันใหม่ จะได้เป๋นตุ๊หลวงสมภารเจ้าวัด แล้วก็เปิ้นนั้นจบปริญญาตวยนี่เนาะ จบไปแล้ว เป๋นเลขาตวยนะ เป๋นพระเลขาตวย จะได้ไปแสดงมุทิตาจิตเปิ้นนะ ตุ๊หนุ่มตุ๊น้อย ตุ๊น้อง โอ้ ตุ๊หลานก็แล้วกั๋นเนาะ แล้วก็จะได้ไปสรงน้ำพระธาตุโดยวันพูก ก็ใผอยู่ละแวกใก้เคียงก็ไปเน่อ พระสงฆ์จ๋ำนวนเก้ารูปนะ มีหลวงป้อพระครูสาธุกิจจานันท์ หลวงป้อใหญ่เจ้าคณะอำเภอดอยหล่อ ปิ่นเกล้าปิ่นประธาน เก้ารูปก็เปิ้นจะสืบจะต๋าหลวงตวยเน่อ ละแวกใก้เคียงก็ไป ตุ๊ปีวันใหม่นี่ เวลาเปิ้นไปกิ๋นไปตานตี้ไหน เปิ้นเอารถตู้ไปกั๋นเนาะ สำเติกั๋นปันไป ไปรถเดี่ยวเนาะ รถปิกอัพ รถกู้จาน ปู่ลามเปิ้นก็มาฮ้องเอาตุ๊ลุงขี่รถไป เพราะตุ๊ลุงบ่มีรถอะ ไปตี้ไหนก็ตี๋นกุดอะ สำเติก็ไปตางแม่สา ไปตางงานเวงป่าเป่า ก็อาจ๋ารย์พระครูอภิวัฒน์เนี่ยก็ฮ้องมา เส อยู่หั้นเน่อ เดี๋ยวจะรถไปฮับเนี่ย ก็ได้ไปกับเปิ้นน่ะเนาะ จะเดินหลวงพ่อก็ไป ก็บ่ได้ไปอะ ตุ๊ลุงก็อยู่วัดเฝ้าวัดนี้ ขาหน้ามันเต้าขาหลัง ก็เยียะ ศรัทธาญาติโยมตังหลายเนาะ อุดหนุนจุนเจือจ้วยเหลือเฟื่อฟายกั๋นไป ตุ๊ลุงก็ชอบตี้ว่าจะจ้วยครูบาอาจ๋ารย์ เปิ้นมีก๋านมีงานก็ชอบจ้วยเปิ้นเนาะ แล้วก็ในวันพูกนี้ก็ไปปะกั๋นเนาะ เอาแล้วบ่ วันนี้ โอ้ เวลาโวยหอ ตุ๊ลุงจะได้ยอบยั้งแล้วเน่อ ก็เดี๋ยวก็ฟังอาจ๋ารย์ต้านพระมหาเสาแก้ว หรือว่าต้าน วันนี้จะเป๋นธรรมะสี่ภาคกะ ธรรมะเป๋นทีมกั๋นหมดเน่อ ก็เดี๋ยวก็อดถ้าดาฟัง วันพูกนี่ก็ฟังพระอาจ๋ารย์เน้นหลัก วันติ๊ดนี่เปิ้นจะออกก่อนรายก๋านนะ ชั่วโมงเกิ่งกั๋นเน่อ แล้วก็ 4 โมงนั้นก็ต้านพระครูวรธรรมนาถก็จะออกรายก๋านนะ ศรัทธาญาติโยมตังหลาย เอาละเนาะ อู้หลาย อู้หลาย ตุ๊ลุงก็ วันนี้มาไปอันตางดอยนางแก้วเนาะ หลายดอยนางแก้ว ตางเวียงป่าเป้า ก็ขออำนวยอวยโจคปี๋ใหม่ก็ย่ำสายเกินไปเนาะ ปี้น้องตางหลายดอยปู้นก็ดีนะ ปี้น้องตางเวียงป่าเป้าละแวกใก้เคียงก็ขออำนวยอวยโจคปี๋ใหม่เนาะ อาตมาภาพก็ขออาราธนาสิ่งศักดิ์สิทธิ์ตังหลายในสากลโลกนี้ อันมีพระสยามเทวาธิราชเจ้า สิ่งศักดิ์สิทธิ์ตี้เฮาอันเคารพนับถือแก้วตังสามประก๋านก็ดีเน่อ จุ่งได้มาปกปักฮักษาเจ้ามูลศรัทธาตังหลายเนาะ ในปี๋ใหม่นี้ก็ขอหื้ออยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลง และก็ขอหื้อมีสุขภาพก๋าย สุขภาพใจ๋ อยู่ดีมีสุขตลอดปี๋และตลอดไปเนาะ อยู่ดีมีสุขตลอดไป เอาละ ยินดีเน่อ ส่งงานหื้อน้องเจเจเน่อ ส่งงานหื้อน้องเจเจ อ้าว จัตตาโร ธัมมา วัฑฒัน